ప్లీజ్ ఈ వీడియోను లాస్ట్ వరకు చూడండి, ఎందుకంటే నిజమైన దేవుడు నేచరే అని నిరూపిస్తాను. ఈ విశ్వం సైంటిస్టులు ప్రతిపాదించిన బిగ్ బ్యాంగ్ వల్ల ఏర్పడిందని మనకు తెలుసు. బిగ్ బ్యాంగ్ జరిగి 13.8 బిలియన్ ఇయర్స్ అవుతుంది. అదే మన భూమి ఏర్పడి 4.6 బిలియన్ ఇయర్స్ అవుతుంది. ఈ భూమి మీద ఇతిహాసాలైన రామాయణం 7,000 సంవత్సరాల క్రితం జరిగింది. అదే మహాభారతం జరిగి 3,000 సంవత్సరాల క్రితం. యేసు జన్మించి 2,500 సంవత్సరాల క్రితం జరిగింది. అల్లా 7th సెంచరీలో జీవించాడు. ఇప్పుడు అర్థమైందా? ఈ భూమిని, ఈ విశ్వాన్ని రాముడు, కృష్ణుడు, శివుడు, యేసు, అల్లా ఎవరూ సృష్టించలేదని. శివుడిని ఆదియోగి అంటారు, అంటే మొట్టమొదటి యోగి అని దాని అర్థం. శివుడు ఆజ్ఞ లేనిదే చీమైనా కుట్టదంటారు. దీని అర్థం శివుడు హై కాన్షియస్ మైండ్ కలిగి ఈ భూమి మీద ఏ మూమెంట్నైనా కంట్రోల్ చేయగలడు. శివుడు కూడా నేనే దేవుణ్ణని ఎప్పుడూ చెప్పలేదు, ఈ నేచరే దేవుడు అని చెప్పాడు. శ్రీకృష్ణుడు, రాముడు ఈ భూమిపైన ధర్మాన్ని నిలబెట్టారు. మనిషి ఎలా బ్రతకాలో, మనిషి ఎలా జీవించాలో మనకు చూపించారు. అల్లా, యేసు, సాయిబాబా ఇతరులతో ఎంత ప్రేమతో బ్రతకాలో, ఎలా బ్రతకాలో మనకు చూపించారు. శ్రీకృష్ణుడు ఒక సందర్భంలో ఇంద్రునికి గోవర్ధన పర్వతాన్ని చూపిస్తూ నిజమైన దేవుడు నువ్వు నేను కాదు, ఈ నేచర్ అని చెప్పాడు. ఈ భూమిపైన నువ్వు నేను ఎలా బ్రతికామో శివుడు, రాముడు, కృష్ణుడు, యేసు, అల్లా కూడా అంతే. వీరు అత్యంత జ్ఞానం కలిగి హై కాన్షియస్ మైండ్ కలిగిన వారు. ప్రపంచపు మేధావి అయిన ఆల్బర్ట్ ఐన్స్టీన్ ఒక సందర్భంలో ఈ విశ్వంలో దేవుడు లేడు అని క్లారిటీగా చెప్పాడు. ఈ నేచరే దేవుడు అని చెప్పాడు. ఇప్పుడు అర్థమైందా నిజమైన దేవుడు ఈ నేచర్ అని? గాలి, నిప్పు, నీరు, నేల, ఆకాశం ఇవే మన దేవుళ్ళు. థ్యాంక్స్ ఫర్ వాచింగ్. Please subscribing Deep Thinker channel.